없이 내가 뭘 어떻게 살아야 하나? 입술이 떨리며 눈물이 흘러나왔다. 형님, 기운 내세요. 삼가 고인의 명복을 빕니다. 하늘은 유난히 맑았다. 아내를 떠나보내는 그날, 세상은 아무 일 없다는 듯 햇살을 쏟아내고 있었다. 빈소 안에는 사람들이 끊임없이 드나들었지만 내 귀에는 그들의 위로가 닿지 않았다. 누군가의 손길이 내 어깨에 닿았으나 내 어깨는 돌덩이처럼 굳어 있었다. 아내와 함께한 50년 세월이 단 몇 시간 만에 끝나버린 것이다. 영정사진 속 아내는 늘 그랬듯 단정한 미소를 띠고 있었다. 그러나 그 미소는 나를 더 아프게 했다. 조문객이 떠난 뒤 텅 빈 빈소에 앉아 향냄새와 싸늘한 공기를 마주했다. 아내를 따라가고 싶은 마음이 가슴 깊은 곳에서 치밀어 올랐다. 장례를 마친 후 집은 너무 조용했다. 식탁 위에 늘 2개 놓이던 밥그릇은 이제 하나뿐이었다. 밥을 지어도 젓가락이 가지 않았다. 국을 끓이다 멈춘 채 눈물이 솟구쳐 냄비 뚜껑을 닫아버리곤 했다. TV를 켜놓아도 소리가 귀에 들어오지 않았다. 단지 집안의 정적이 무서울 뿐이었다. 벽시계 초침 소리만이 내 곁에서 살아 움직였다. 가끔 아내의 목소리가 환청처럼 들리곤 했다. 여보 반찬 식겠다. 어서 와요. 그 순간 부엌으로 달려가 보지만 당연히 아무도 없었다. 그럴 때마다 무릎이 꺾여 바닥에 주저앉았다. 밤이 되면 더 힘들었다. 침대 한쪽이 텅 비어 있는 그 자리는 얼음장처럼 차가웠다. 아내가 있던 자리, 내가 등을 기댔던 그 온기가 이제는 없다. 눈을 감아도 눈을 떠도 아내가 없는 현실만 또렷했다. 그렇게 무기력한 나날이 이어지던 어느 날 도저히 집 안에만 있을 수 없어 밖으로 나섰다. 시장 골목은 여전히 분주했다. 채소 상인의 호객 소리, 아이 손을 잡은 엄마의 웃음소리, 모두가 제 삶을 살아가고 있었다. 나는 발길 닿는 대로 걷다가 한 노부인과 마주쳤다. 흰 머리를 가지런히 묶은 그녀는 장바구니를 들고 서 있었다. 순간 우리 시선이 마주쳤다. 할아버지, 장 보러 나오셨어요? 그녀가 먼저 말을 건넸다. 예, 그냥 잠깐요. 나는 어색하게 대답했다. 그녀는 가볍게 웃으며 지나갔지만 이상하게 그 짧은 인사가 내 마음에 오래 남았다. 집으로 돌아오는 길, 오랜만에 누군가와 말을 주고받았다는 사실만으로도 가슴이 조금 덜 무겁게 느껴졌다. 그날 밤 나는 아내의 사진 앞에 앉아 속삭였다. 오늘 어떤 아주머니가 내게 인사를 건넸어. 그런데 말이야, 그 한마디가 참 따뜻하더라. 사진 속 아내는 여전히 웃고 있었다. 그 웃음이 오늘따라 이상하게 덜 외로워 보였다. 며칠째 집에만 머물던 나는 다시 바람을 쐬러 나섰다. 시장 골목을 지나 오래된 공원에 들어섰다. 낡은 벤치 몇 개가 늘어선 그곳은 늘 아이들과 노인들이 어울리던 자리였다. 나는 무심코 벤치에 앉아 하늘을 올려다봤다. 푸른 하늘 위로 흰 구름이 천천히 흘러갔다. 그때 옆자리에 누군가가 앉았다. 고개를 돌리니 며칠 전 시장에서 마주쳤던 그 여인이었다. 또 뵙네요. 그녀가 미소 지었다. 그러게요. 시장에서도 뵙고 여기서도. 내 목소리는 여전히 서툴렀지만 입가에 조금은 미소가 걸렸다. 그녀는 가만히 하늘을 보며 말했다.
오늘 날씨가 참 좋네요. 햇볕이 따뜻해서 마음이 풀려요. 평범한 말 한마디였지만 내 가슴 속에 잔잔한 파문이 번졌다. 누군가와 함께 날씨 이야기를 나눈 게 얼마 만인지 기억조차 나지 않았다. 짧은 대화였지만 그날 집으로 돌아오는 발걸음은 이상하게도 가벼웠다. 나는 아내의 사진 앞에 앉아 속으로 중얼거렸다. 당신도 봤지? 내가 오랜만에 웃은 거. 그녀를 마주친 이후 나는 괜히 외출할 구실을 만들기 시작했다. 시장에 가야 한다는 이유, 공원 산책을 해야 한다는 핑계. 사실은 혹시라도 그녀를 다시 만날까 하는 기대 때문이었다. 옷장 깊숙이 넣어두었던 셔츠를 꺼내 입고 구두에 먼지를 털어냈다. 이 나이에 내가 왜 이러나. 스스로를 다그쳤지만 거울 속에 나는 오랜만에 살아있는 표정이었다. 공원 벤치에서 다시 만난 그녀는 반갑게 인사했다. 오늘도 나오셨네요. 예, 집에만 있으면 답답해서요. 그녀는 고개를 끄덕이며 작은 도시락을 꺼냈다. 김밥 좀 드실래요? 혼자 먹기 심심해서요. 나는 잠시 머뭇거리다 젓가락을 받았다. 김밥 한 줄이 입에 들어가는 순간 오래 잊고 있던 누군가와 함께 먹는 기쁨이 밀려왔다. 식탁에서 혼자 밥을 밀어넣던 나날과는 너무 달랐다. 그날 밤 집에 돌아오자마자 아내의 사진이 나를 맞았다. 사진 속 미소가 오늘따라 더욱 선명하게 느껴졌다. 나는 사진 앞에 앉아 오랫동안 눈을 떼지 못했다. 당신 미안하오. 다른 사람 손에 김밥을 얻어먹고 그걸 고맙게 느꼈소. 당신 떠난 지 얼마나 됐다고 내가 벌써 흔들리는 걸까? 가슴이 먹먹했다. 한편으론 따뜻한 설렘이 고개를 들고 다른 한편으론 죄책감이 나를 짓눌렀다. 눈물이 차올라 결국 사진 앞에 머리를 숙였다. 그러나 이상하게도 사진 속 아내의 미소는 나를 나무라지 않는 듯 보였다. 오히려 살아야 한다는 듯 조용히 등을 밀어주는 것 같았다. 늦가을 바람이 거세게 불던 날 나는 무심코 공원길을 걷고 있었다. 나뭇잎은 발밑에서 바스락거리며 흩날렸고 바람은 옷깃을 파고들었다. 그때 횡단보도를 건너던 내 발이 갑자기 풀리듯 비틀거렸다. 몸이 앞으로 쏠리며 넘어지려는 순간 누군가가 팔을 단단히 붙잡았다. 조심하세요. 익숙한 목소리였다. 고개를 돌리니 바로 그 여인이 내 팔을 부여잡고 있었다. 그녀의 손은 놀랄 만큼 따뜻했다. 오랫동안 차갑게 식어 있던 내 손바닥이 순간 불이 붙은 듯 데워졌다. 심장이 쿵 하고 세차게 울렸다. 나는 얼떨결에 말했다. 고맙습니다. 그녀는 웃으며 답했다. 혼자 다니시면 위험해요. 앞으로는 저랑 같이 다니세요. 그 한마디가 내 가슴에 오래도록 맴돌았다. 집으로 돌아와서도 손끝에는 여전히 온기가 남아 있었다. 그날 이후 우리는 자주 마주쳤다. 시장에서는 서로 장바구니를 들어주었고 공원에서는 벤치에 나란히 앉아 아이들이 노는 모습을 지켜보았다. 가끔은 근처 작은 찻집에 들렀다. 따뜻한 커피 향이 퍼지는 테이블에 앉아 나는 오랜만에 긴 대화를 나눴다. 저도 남편을 먼저 보냈어요. 그녀가 조용히 말했다. 혼자 된 지 벌써 15년이네요. 그 말에 나는 놀란 듯 눈을 크게 떴다. 그녀의 눈빛엔 슬픔이 아닌 단단한 평온이 깃들어 있었다. 그런데요,
시간이 지나니 혼자 사는 것도 버텨지더라고요. 그러다도 가끔 문득 외로움이 덮칠 때가 있죠. 나는 고개를 끄덕였다. 저도 그렇습니다. 아내가 떠난 지 몇 달 됐는데 아직은 하루하루가 버겁습니다. 그녀는 내 손등 위에 살짝 손을 얹었다. 괜찮아요. 그 마음 충분히 알 것 같아요. 그날 밤 나는 오랜만에 꿀 같은 잠을 잤다. 며칠 후 우리는 다시 공원 벤치에 앉아 있었다. 늦은 오후 노을이 공원 나무 사이로 스며들었다. 하늘은 붉게 물들고 바람은 한결 잔잔했다. 나는 마음을 다잡았다. 사실 요즘 들어 다시 살아보고 싶다는 생각을 합니다. 그녀가 고개를 갸웃하며 내 얼굴을 바라봤다. 그 이유가 뭔지 아세요? 내 목소리는 떨렸지만 단단히 이어졌다. 당신 덕분입니다. 순간 그녀의 눈이 크게 흔들렸다. 그러다 이내 고개를 숙이며 미소를 지었다. 그 미소는 오랜 세월 내 가슴에 응어리진 외로움을 단번에 녹여내는 듯했다. 나는 조심스레 말을 이었다. 아직 아내의 빈자리가 크게 남아 있습니다. 하지만 당신과 함께라면 다시 살아갈 힘을 얻을 수 있을 것 같습니다. 그녀는 대답 대신 내 손을 꼭 잡아주었다. 노을빛 속에서 마주 잡은 두 손은 따뜻했고 그 따뜻함이 앞으로의 길을 밝히는 등불처럼 느껴졌다. 공원에서 그녀와 함께 걷는 날이 늘어갔다. 서로의 걸음이 익숙해질수록 마음은 한결 가벼워졌지만 주변의 시선은 달랐다. 동네 이웃들이 수군거리는 소리가 귓가에 들어왔다. 사별한 지 얼마나 됐다고. 저 나이에 저게 무슨. 처음에는 애써 모른 척했다. 그러나 반복되는 눈길과 뒷말은 서서히 마음을 짓눌렀다. 집으로 돌아오는 길, 나는 괜히 어깨가 움츠러들었다. 그녀는 담담히 말했다. 사람들은 원래 말이 많아요. 하지만 그 말들이 우리 삶을 대신 살아주진 않잖아요. 나는 고개를 끄덕였지만 마음은 여전히 불편했다. 세상의 눈보다 더 두려운 건 내 자식들의 눈이었다. 저녁 딸이 집을 찾아왔다. 식탁에 앉자마자 그녀는 돌직구를 날렸다. 아버지 요즘 누굴 자주 만나신다면서요? 나는 놀란 얼굴로 딸을 바라봤다. 그게 어떻게 알았니? 딸은 눈시울을 붉히며 말을 이었다. 동네 사람들이 다 얘기해요. 엄마 돌아가신 지 얼마나 됐다고 벌써 다른 여자를 만나냐고. 그 말에 내 가슴은 철퇴로 내려앉는 듯 무거워졌다. 아니야. 그런 게 아니야. 그냥 같이 얘기 나누는 사이일 뿐이야. 하지만 딸은 눈물을 흘리며 고개를 저었다. 아버지 엄마 생각 안 나세요? 아직 향기도 안 가셨는데. 그 말은 내 심장을 깊게 찔렀다. 나는 더 이상 아무 말도 할 수 없었다. 눈물로 젖은 딸의 얼굴이 내 죄책감을 더욱 선명하게 했다. 그날 밤 나는 잠을 이루지 못했다. 방 안에는 아내의 사진이 여전히 미소 짓고 있었다. 나는 그 앞에 앉아 혼잣말을 했다. 당신 내가 잘못하고 있는 걸까? 당신이 떠난 자리에서 다른 사람에게 기대는 게 죄일까? 내 안에서는 두 목소리가 싸우고 있었다. 한쪽은 말한다. 너도 살아야 한다. 외로움에 갇혀 죽어가는 게 더 큰 죄다. 다른 한쪽은 속삭인다. 배신이다. 너는 아직 그녀의 남편 아닌가? 벽식의 초침 소리가 방 안을 가득 채웠다. 그 소리는 마치 내 마음속 양심의 발걸음 같았다.
앞으로 나아가지 못하고 그 자리에서만 맴도는 발걸음. 나는 머리를 두 손으로 감쌌다. 살아야 하는 걸까? 아니면 멈춰야 하는 걸까? 그날 밤 나는 깊은 잠에 빠졌다. 꿈속에서 낯익은 부엌 풍경이 펼쳐졌다. 싱크대 앞에서 분주히 움직이는 사람, 바로 아내였다. 그녀는 늘 그렇듯 앞치마를 두르고 있었다. 뒤돌아본 얼굴엔 따스한 미소가 번졌다. 여보, 왜 그렇게 멍하니 서 있어요? 밥 식어요. 나는 주저앉은 듯 울컥했다. 당신 아직 나를 원망하지 않는 거요? 아내는 고개를 저었다. 원망이라니요. 당신은 살아야 해요. 나 때문에 멈추지 말아요. 순간 꿈은 흩어지고 나는 식은땀에 젖어 눈을 떴다. 창밖에선 새벽 바람이 불어왔다. 아내의 목소리는 여전히 귓가에 맴돌았다. 살아야 해요. 다음 날 나는 그녀를 공원에서 만났다. 가을빛이 점점 깊어지는 나무들 아래 그녀는 조용히 앉아 있었다. 나는 오랫동안 망설이다가 마침내 입을 열었다. 나 이제 결심했소. 그녀가 놀란 듯 고개를 돌렸다. 당신 덕분에 알았소. 아직 내가 살아야 할 이유가 있다는 걸. 내 목소리는 떨렸지만 단단한 울림이 있었다. 그녀는 잠시 말을 잃은 듯 눈을 반짝였다. 정말 그렇게 생각하세요? 예. 당신과 함께라면 외롭지 않을 것 같소. 그 순간 내 마음에 오랫동안 드리웠던 먹구름이 조금은 걷히는 듯했다. 나는 처음으로 스스로를 용서하는 기분을 느꼈다. 그러나 아직 해결해야 할 과제가 남아 있었다. 나는 딸을 집으로 불러 앉혔다. 식탁 위에는 두 잔의 차가 놓여 있었다. 얘야, 너한테 할 말이 있다. 딸은 여전히 경계하는 눈빛이었다. 나는 내 엄마를 평생 사랑했단다. 지금도 그 마음은 변하지 않았다. 하지만 사람이란 혼자서는 못 살더구나. 딸의 눈에 눈물이 맺혔다. 나는 손을 내밀어 딸의 손을 꼭 잡았다. 새로운 사람을 만나는 게 내 엄마를 잊는 게 아니다. 오히려 내 엄마가 나에게 준 사랑 덕분에 나는 다시 살아가려는 용기를 낸 거다. 한참 침묵이 흐른 뒤 딸이 흐느끼며 말했다. 아버지, 제가 너무 이기적이었어요. 아버지가 외로운 줄 몰랐어요. 나는 딸의 눈물을 닦아주며 속삭였다. 나도 너를 이해한다. 하지만 이제 조금만 받아다오. 내게 남은 세월 웃으며 살고 싶구나. 딸은 마침내 고개를 끄덕였다. 그 순간 내 어깨에 드리워진 무거운 그림자가 조금은 사라졌다. 겨울이 다가오고 있었다. 찬바람이 불어도 내 마음은 예전처럼 쓸쓸하지 않았다. 그녀와 함께 걷는 길에는 온기가 있었다. 시장에서 장을 보며 서로 장바구니를 나눠들고 찻집 창가에 앉아 따뜻한 차를 마시며 지난날의 이야기를 나눴다. 평범한 순간들이 모여 내 일상에 다시 색깔을 입혀주었다. 함께라면 겨울도 덜 춥겠지요? 내 말에 그녀는 미소 지으며 고개를 끄덕였다. 네, 같이 있으면 계절이 크게 중요하지 않아요. 우리는 그렇게 작은 약속처럼 서로의 삶에 천천히 발을 들였다. 아침에 눈을 뜨면 다시 살아야 할 이유가 생겼다. 차를 끓이며 그녀와 나눌 이야기를 떠올리고 옷을 고르며 오늘은 어떤 색이 좋을까 고민하는 시간이 찾아왔다. 이웃들의 수군거림도 이제는 크게 신경 쓰이지 않았다. 딸 역시 점차 내 곁의 변화를 받아들였고
어느 날은 그녀와 함께 식탁에 앉아 웃기도 했다. 한때는 모든 것이 끝났다고 생각했지만 이제 나는 다시 이어지는 삶의 끈을 붙잡고 있었다. 늦은 오후 우리는 공원 벤치에 나란히 앉아 노을을 바라보고 있었다. 붉게 물든 하늘 아래 나뭇잎은 바람에 흔들리고 있었다. 나는 조용히 속삭였다. 사랑은 떠날 수도 있지만 삶은 계속되는 거군요. 당신 손 덕분에 내일을 살아갈 용기를 얻었습니다. 그녀는 아무 말 없이 내 손을 꼭 잡았다. 그 손끝에서 전해지는 온기는 잃어버린 세월을 위로하듯 따뜻했다. 나는 하늘을 올려다보았다. 어디선가 아내의 미소가 함께하고 있을 것만 같았다. 그리고 마음 깊은 곳에서 알았다. 떠난 사랑이 남겨준 건 결국 새로운 삶을 살아가라는 용기였다.